자, 여러분, 오브를 시작하도록 해보겠습니다. 그 전에 압축 작업을 할 게 있으면 해보도록 할게요. 탈룬, 랄룬 좀 해볼게요. 그죠? 이 정도만 압축하도록 하겠습니다. 룰도 하나 압축할게요. 엠눈으로. 엠눈, 뭐야? 이거 아닌가요? 엠눈을 합쳐서 룰이구나, 여러분. 그죠? 자, 그냥 바로 컨텐츠 진행하도록 하겠습니다. 시간이 없어요. 자, 오브 바로 가스. 얘를 먼저 갈게요. 공병이 있어서 위험했죠. 공병도 안 살리고 왔네요, 제가. 응? 여러분 아마 모르실 거예요. 저기 핀들 가시면은 핀들만 뚝배기 끼고 오시잖아요. 그러면 안 돼요. 핀들 가셔가지고 앞마당에 다 잡아줘야 됩니다. 얘들 좋은 거 줍니다. 꿀팁입니다, 여러분. 아무나 안 가르쳐 드려요. 어? 한 번 더 살아날 겁니다, 친구들. 몸통 박쥐 왜 이렇게 아파? 팔라딘 스킬인데, 저. 살아났죠. 와, 이거 초반용으로 기가 막히다. 여기 룸 몇 개 박았어. 그죠? 다 잡았죠? 이건 좀 다르게 할 겁니다. 루트를 걸어서 안 가고 웨이 타고 가서 아래 위로 흔들고 다시 내려갈 거예요. 방도 깰 겸 먼저 털어줍니다, 여기. 값이 아깝소. 듀얼링이 정말 안 나오죠. 여러분, 안 되겠어요. 5분은 포기해야 될 것 같습니다. 포기하고 뚝배기만 털고 끝내도록 해야 될 것 같아요. 네? 쉽지 않습니다. 왜냐면은 보통 디아블로 하시는 분들 중에서 이제 하드 유저 분들도 계시겠지만 거의 뭐 라이트 유저죠. 오래 못하고 이렇게 컨텐츠를 하려고 하면은 한 김에 다 깨야 되는데 암만 1판 뭐 액트 1부터 액트 4까지 내지는 5까지 다 밀어서 득템을 한다 하더라도 게임 시간이 그렇게 안 돼버리면 의미가 없잖아요. 그죠? 8, 7시간, 7, 8시간씩 해가지고
그 게임 할 수 있냐는 거죠. 결론에 도달했습니다. 결론은 이렇게 하지 마시라. 그냥 만만한데 계속 가시는 게 맞을 것 같아요. 다 도는 게 아니라 만만한데 도세요, 여러분. 결론 내려드릴게요. 만만한데 도세요. 자, 그러면 자, 어쨌든 핏비듬덕 아래 위로 다 털어주셨으면은, 자, 핀들도 잡았죠. 그 다음은 어딥니까? 고통이죠. 고통 가봅시다. 고통까지 갔다가 정산할게요. 나왔죠? 9시로 가면 됩니다. 여기는 기둥이 많은 데는 9시에 다음 층이 있어요. 그래도 최소한의 몬스터는 잡아주면서 갑시다. 뭐야 이거? 몇 번에 나왔어? 아니 반지가 갑자기 왜 이렇게 잘 나와? 밤의 공부 씨. 그래? 맞죠? 자, 여러분. 패치됐죠? 여기 원래 목숨 내놓고 왔었어야 됐습니다. 더군다나 피통작은 소설이스나, 내지는, 자, 피 안 딸죠? 이 버그였죠, 원래. 올라갈수록 피가 드득득득, 캬! 이랬는데, 지금, 패치돼서, 속댐만 들어옵니다. 원래는 계속해서 중첩 데미지 들어왔는데 이제 두렵지 않아요. 목숨 내놓고 오지 않으셔도 됩니다. 홀트 없는 분들 못 오셨죠? 이제 오셔도 됩니다. 와가지고 피 따세요. 여러분 당당하게 따십시오. 도마뱀 때문에 한 번 올 때마다 야 이래 됐으면 죽었었습니다. 데크 키우는데 초반에 먹었으면 정말 기가 막히는 아이템입니다. 명령술사 기술 1 5레벨 때 끼고 지옥부 아깝죠. 빠르게 잡아주고 발 잡으러 가겠습니다. 여러분 다들 게임에 지금 20년 넘게 됐죠. 디아블로 클래식 버트 해가지고 그만큼 많은 정보들이 쌓였을 겁니다. 다들 같은 맵만 내도록 도는 데 이유가 있다고 생각됩니다. 예? 대중적인 걸 하십시오, 여러분. 그게 맞습니다. 아무도 가지 않는 길 가려 하지 마십시오. 옥상 확인해 주시고 G폭 하기 전에 뚝배기 날려버렸죠. 아쉽네. 아쉬워요. 분명히 다 털면 뭔가 좀 나올 것 같긴 한데 다 털지 못한다는 점이 너무 아쉬워요.
시간 관계상 바로 갑시다. 아니다. 이 털었는 김에 좀 밑에까지 털시다. 그게 맞습니다. 밑에까지 털고 바로 돈이 왜 이렇게 많아? 여러분, 이 생각해 보십시오. 이거 버그 수지 해체 안 했다 생각해 보십시오. 이거 시체 찾으러 오다 한 4~5번 더 죽었을. 예? 이 패치 내용 모르시는 분들이 저거 보고 기겁하고 끄실 겁니다. 패치 내용 숙지 잘하세요, 여러분들. 중요하잖아요. 쓸데없는, 예? 그 안에 감정 소비를 안 해도 되잖아요. 오물 먹어줍니다. 가시 요즘은 다 났죠. 자, 갑시다. 자, 봅시다. 잘 가게. 시다. 그래도 간단하게 잡아주면서 갈 겁니다. 빠르게는 하지 않을 거예요. 레버도 목적이기 때문에 암만 피곤해도 이 정도 스파트는 땡길 수 있습니다. 까비. 아따. 의도치 않게. 빠르게 길을 살려봅시다. 그래요. 이거 스킬. 거의 위험했죠. 여기서 멍타면 안 됩니다. 바알이 텔팟이 공격합니다, 여러분. 똥도 조심해 주시고.
응? 여긴가? 오, 오, 오. 힘이 너무 많아. 여기 같은데? 오우, 씨. 이거 왜 이렇게 더럽게 죽어? 빌리킬에 보면 스트레스 받는 몬스터들이 많네. 응? 다 돌아버렸네? 찾았죠, 찾았죠. 찾았죠, 찾았죠. 찾았죠. 빨고. 자, 펼쳐야 할 겁니다. 얼굴 저 뭐야? 아, 노화 걸리니까 스트레스 걷지를 못하네요. 먹어도. 노화 걸렸으니까 컨트롤 좀 해줍니다. 저도 위험해요. 짐이 너무 많아. 아, 그 때려줘. 까똑까똑. 아, 노화 걸리는. 왜 안 하면 왜 때려요, 씨. 왜 이렇게 많아? 더는 못 들겠어. 와, 벽돌인데, 씨, 더 빡셌어. 응? 응? 되네? 아, 위로 가서 가야 되나 보다. 원래 벽타기를 하거든요, 여러분. 왜 벽타기는 벽을 타고 올라가기 때문에 벽타기를 하는 겁니다. 다시 보여드릴게요. 또 가자. 가서, 또, 네, 이렇게 가요. 또 했죠? 또 이렇게.
말이 웃었나? 살아있나, 누가? 웃었죠? 아, 끝이 보입니다, 여러분. 뭐야, 고생. 자, 여기서 컨트롤이 좀 필요합니다. 보조 한번 날려놓고요. 날려놓고 전기 찌릿찌릿찌릿. 보조 돌아. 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 용병을 살리기 위한 몸부림입니다. 이어서도 마찬가지입니다. 보조 던져놓고, 찌릿찌릿, 찌릿찌릿, 보조로 마무리. 보조 던지고, 찌릿찌릿, 보조로 마무리. 보조로 마무리. 자, 똑같습니다. 똑같이 해주면 됩니다. 또 똑같아요. 보조 던져놓고, 찌릿찌릿, 보조, 찌릿찌릿. 간단하죠. 자, 뭐야? 왜 죽은 거야? 노말 걸려서 죽었어. 더는 못 들겠어. 공룡 새끼들이. 더는 못 들겠어. 용병 살려옵니다. 용병 없으면 힘듭니다. 발발이 앞에 붙어가지고 창 가지고 뚝창질 좀 해줘야 됩니다. 무언가 발스. 돈이 벌써 70만원 모임. 돈 잘 모이죠, 여러분. 자, 가기 전에 하시보니까 체력이 좀 남네요. 잡아주고 갑시다. 돈 하나 주네요. 갑시다, 여러분. 얘네도 서성이다 죽을 수 있어. 죽을 것도 없네. 다 잡았네. 가서 바로 혼내주러 갑시다. 자, 우리 찌릿 보주를 바디샷 정확하게 바디샷 마무리. 자, 이것도 뭐 이거 끼니 말아 끼죠. 자, 여러분, 이렇게 해서 오늘 컨텐츠는 마무리 하도록 하겠습니다. 정확하게 5부작으로 액트 1부터 해서 1부작, 액트 2 2부작, 2부죠. 2부작이 아니라 해가지고 올릴 겁니다. 올려가지고 어쨌든 생산할게요. 자, 액트 1부터 5까지, 액트 1부터 4까지 다 밀었고요. 5는 이제 시간 관계상 뚝배기만 깼습니다. 이거는 그냥 놔둔 거고요. 기술참 2개 먹었습니다. 무술 1, 생명 28, 그리고 최대피 10, 명중 53. 좀 쓸만해요. 예. 그리고 탈라샷 뚜껑인데 안 쓰죠. 으뜸이 나오면 이제 상징성으로 가지고 있는데 이거는 뭐 필요 없습니다. 예. 그리고 관통 배트 활 아마존이 쓰죠. 예. 뭐 막 얼마나 쓰는지 모르겠어요. 어쨌든 활 아마존이 쓸 겁니다. 관통 공격 때문에. 그리고
임모 벨트 2개. 예. 요 임모 장갑 1개. 그리고 이것도 그냥 상징성입니다. 이 마력 대신 캐스팅 속도가 달렸으면 이거는 뭐 완전 넘사벽이죠. 뚜껑 뭐 이거 뭐 할 거 없습니다. 이거 구멍 하나 내가지고 락각줄 박아도 훌륭하죠. 그런데 일단은 눈부찌개 이거 초반에 저기 팔라딘용이죠. 예? 그냥 창고에 박아놨습니다. 그리고 요거 미스릴 코일 이거 제가 알기로는 뭐 밀리 캐릭터들 타격 회복 속도랑 뭐 기타 등등 때문에 피해 감소도 있고 해서 쓰는 걸로 알고 있습니다. 이하 잡아서 나온 샤코 거의 뭐 100일? 101마리의 달마시안? 옛날에 그런 영화가 있었죠. 애니메이션 영화도 되고. 어쨌든 샤코 요 근래 잘 안 나왔는데 한번 구경을 하네요. 그리고 이제 룬 뭐 잡다한 거 뭐 이 헬, 이오, 샤엘 뭐 이 기타 짭따구리 한 것도 쭉 있는데 그나마 쓸만한 게 이제 말룬 하나 나왔습니다. 말룬 그리고 목걸이 성기사 기술 레벨 1 시전 속도 10 이 정도 달렸으면 좋았을 건데 일단 놔뒀습니다. 일단은 나중에 팔라딘 키울 때 걔네 껴보려고 삥바바가 쓸 수 있는 외성 반지 예 이것도 뭐 거의 뭐 그렇습니다. 그다음에 이거는 초반에 박아서 쓰려고 피해가 최대 40이 만땅인데 40도 잘 안 쓰죠. 공속이 붙어야 쓰는데 어쨌든 막 쓰기는 좋습니다. 이거는 막 박아서 이렇게 해서 골드는 2500 뭐 이렇게 저렇게 해서 250이죠. 뭐 이래저래 골드 좀 모였는데 결론부터 말씀드리자면은 쉽지 않은 도전이었습니다. 정도 포기도 할 뻔했고 왜냐면은 처음엔 재밌었는데 하다 보니까는 끝이 다 와갈수록 야 이거 끝까지 달려서 아무것도 안 나오면 어떡하지? 안 나오면 안 나오는 건데 어쨌든 거기에 대한 부담감, 심리적 압박감 뭐 그런 것들도 좀 생기고 그리고 이제 그렇죠. 뭔가 언제 어떻게 템이 떨어질지 모르니까 보통 이제 디아런 하시는 분들 타겟팅이 이제 디아 뚝배기 깨는 거 말런 하시는 분들도 뚝배기 깨는 게 있기 때문에 그 몬스터 딱 잡을 때 기대감이 있는데 저는 아무 기대감 없이 뭐 이런 잡자리구리한 몬스터들한테서도 떨어질 수도 있다는 그 기대감도 있었고 그게 좀 더 사람을 좀 더 지치게 한 것 같아요. 그리고 반대로 그 기대감이 없어도 문제라요. 언제 떨어질지 모르니까 내대로 그냥 그거나 하고 있는 겁니다. 뭐야 왜 안 죽어? 그래서 좀 더 힘든 도전이 아니었나. 뭐야 이거? 이거 뭐예요? 근데 밟아서 죽여버렸어. 뭐야 이거? 뭔가 이거 암호인가? 있어봐요. 이거 밟으면 죽어요 이게. 보세요. 이봐. 뭐야 이거? 가만히 있어도 지가 와서 죽나? 날 무나? 욕을 거나? 응? 뭐야? 씨, 밟아버렸다. 씨, 용맹이 밟았나? 이거 뭐지? 여러분, 저 이거 처음 봅니다. 어쨌든 이번 컨텐츠를 진행하면서 많이 힘들었네요. 다음부터는 그래서 제가 진짜 시간 제대로 내가지고 진짜 싹 다 밀면서 시간이 주어진다면 이제 액트 5까지도 싹 다 밀고 싶어. 뭔가 찝찝합니다 이거. 액트 5는 덜 밀어가지고 약간 똥 싸고 덜 닦은 느낌? 뭔가 마무리 짓지 못한 느낌? 다음에 시간이 이제 주어질 때 다시 한번
딱딱 미는 컨텐츠를 한번 해보십네요. 네, 시청해 주셔서 감사하고요. 또 괜찮으셨다면, 아니 재미없으셨더라도 또 힘든 거 아니시라면 좋아요와 구독 한 번씩 좀 부탁드리겠습니다. 이 제가 그 좋아요 구독을 받고 싶은 게 이게 라이브 방송을 하려면은 이게 필요하더라고요. 1000명의 구독자와 1000시간의 플레이어 재생. 그러면 이제 뭐 시간이야 누구도 뭐 오가시면서 뭐 대충 짧게라도 뭐 1, 2초라도 보시면 시간이야 계속 될 건데, 구독자가 없으시면 제가 라이브 방송을 유튜브로 할 수가 없어요. 라이브 방송은 더 재밌을 것 같은데. 제 게임 재밌게 하자고 좀 이렇게 녹화해서 올리는 것도 있거든요. 형도 하는 것보다, 둘이 꾹 닦고 하는 것보다 깨면서 하는 게 훨씬 재미는 있을 테니까요. 위험검, 화염의 이래저래 17지옥불, 똥찌꺼기 검이죠. 어쨌든 그런 거니까는 시간 남는 분들 부탁 좀 드리겠습니다. 어쨌든 감사합니다. 여기까지입니다.